ပရိသတ်များလုံးမဲ့မိင်္ဂလာပါဒီကနေ့မှလည်းကျွန်တော်တို့ရဲ့ channel တွေကနေတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့ဆိုင်းသူဇေယနာယာမညာရေးသားထားတဲ့အောင်မြတ်တာနဲ့ရုပ်တီးခေါ်တန်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ကျန်းစားမှုတွေကိုမစားခင်မှာပရိသတ်တွေကကျွန်တော်တို့ရဲ့ channel လေးကို like and subscribe လုပ်ထားပြီးတော့ပြင်သမားတွေကိုသိနိုင်အောင်လို့ဘေးနားက notification bell လေးကိုလည်းနှိပ်ထားပေးကြပါဦးဗျကဲဒါဆိုရင်တော့တင်ဆက်မှုလေးကိုစောင့်လိုက်ကြရအောင်ဗျဆန်ရှိကိုထိုးဆိုင်လာတဲ့ကုံကားတန်ကြောင့်ကောင်တာပေါ်မှာခြံနေတဲ့ကိုတန်းကျော်တယောက်ပြပြသလဲလဲနဲ့အပြင်ကိုပြေးထွက်သွားခဲ့တယ်။ပြုတ်ကားစရာကျုပ်အတွက်ပို့လာတဲ့ပစ္စည်းတွေပါရမလား။ဘာလို့ဆန်ရှိကြီးရောက်လာပါဗျ။ကိုတန်းကျော်ပစ္စည်းကအထက်ရောက်နေရမို့အေးစေးထိုင်ပါဦးဗျာ။ရပါတယ်အေးစေးလို့ကြကားစရာလည်းဆိုင်ထဲဝင်ထိုင်ပါကိုတန်းကျော်စကားကြောင့်ကားစရာလည်းဆိုင်ထဲကိုဝင်လာခဲ့လိုက်တယ်။ကိုတန်းကျော်ဆိုင်ရပစ္စည်းတွေတော့စုံလာရာတနေ့ဒီကင်နရီကင်နရာယုတ်ကလက်ရအတော်မြောက်တာပဲနော်လက်ရမြောက်ဆိုဒီယုတ်ကမန္တလေးဘက်ကိုသွားတော့မှရှာလာလေထူးလုတဲ့သူကနန်းလေးဘဘူးစီကမြေလို့ပြောလာမယ်ခင်ဗျားတော့လေဒီလိုလက်ရကောင်းတဲ့ပစ္စည်းတွေရှာတဲ့နေရာမှာနံပါတ်1ပဲပြုတ်စီဝိုင်းသမားဆိုတော့လေတည်င်းအစားအနာရှာတယ်လက်ရလာပါဗျကဲဗျာတစ်ဖက်ရင်တော့ပါဦးပြီးမှလိုက်ကြည့်လည်းရပါတယ်ကိုတိုင်းတော်ကအလုံသမားတယောက်လာချပေးရဲ့လက်ဖက်ရည်ခွက်ကိုကားဆရာစီကမ်းပေးလိုက်ပြီးနေကြဘန်းပုံထွင်းထုထားတဲ့ကလထိုင်ပေါ်မှာထိုင်ချလိုက်ခြင်းလက်ဖက်ရည်စိတ်ညာပဲဒါဘယ်ဆိုင်ရမှာလဲဗျာရွှေလက်ရဆိုင်ရမှာလိုက်တာလေဒီဆိုင်ကဖွင့်လာမကြသေးပေမဲ့လက်ရကတော့ငင်းတဲ့အတိုင်းပဲဗျာကိုတိုင်းတော်နဲ့ကားဆရာလေးလက်ဖက်ရည်လေးတောက်လိုက်စကားလေးပြောလိုက်လုံနေရနိုင်ဝက်လောက်ကြတော့ကားနောက်လိုက်ဘုံမီတယောက်အနားရောက်လာပြီးတော့ဆရာပစ္စည်းတွေအကုန်လုံးကားအောက်ကိုရောက်နေပြီ။ဆိုင်ထဲချဲ့မထဲတွေသိကျင်လို့လာမိတာ။ဟေး၊ပို့လက်စားနဲ့ဆိုင်ထဲထိရောက်အောင်သာပို့လိုက်တော့။လွတ်တဲ့နေရာမှာသာချထားလိုက်ကွာ။ဘုံမင်းလေးကျိုးတဲ့တာနဲ့ထည့်ထားတဲ့ပစ္စည်းတွေကိုတခြားအလုပ်သမားတွေနဲ့အတူထမ်းပုံရင်းဆိုင်ထဲကိုတင်လာခဲလိုက်တယ်။ကိုတန်းကျော်ကြီးလက်ဖက်ရည်ကလည်းကောင်း၊စကားကလည်းကောင်းဆိုပေမဲ့တခြားပစ္စည်းတွေလိုက်ချရအောင်မှမလို့အခင်ပြပါဦးမြ။နောက်တစ်ခေါက်ရောက်မှပဲအေးစီစီပြောကြတာပေါ့။ကောင်းအောင်လေပြေးပါဦးနော်။စိတ်ချကိုတန်းကျော်ကြီးကျုပ်ကဝီဝီလမ်းမသာမောင်းတာမြို့ထဲကြနွားလေးလိုပဲမောင်းရတယ်ကျုပ်ကားဆရာလေးကိုတန်းကျော်ကိုနှုတ်ဆက်ပြီးဆိုင်ရှိကနေထွက်သွားလိုက်ပါလေဆိုင်တကားကိုဘုံထိုးပြီးရတဲ့ရေနံစီမေးရဲ့မီးစာကိုမြှင့်တင်လိုက်တော့အခန်းတစ်ခုလုံးအလင်းရောင်ကြီးဖြောင်ထွက်လာခဲ့ဥဖြိုးငင်းကတော့ငါးကြိုက်လက်ရောင်ကိုစူပေးလိုက်တယ်ဆိုပဲဘယ်လိုရီထည့်ပေးလိုက်တယ်ဆိုတာကြည့်ရတယ်ကိုတန်းကျော်ကတယောက်တည်းတီးတိုးရေရွပြီးနိုင်လုံကျုံးနဲ့တင်းကျပ်စွာစီးထားတဲ့ကျုံးတက်တာနာကိုတွားဟာကျိုးထုပ်ကိုဖြေချလိုက်ခြင်းဘီယာနဲ့တက်တာဘုံကိုဖွင့်ကြည့်လိုက်ရအချင်းမှာတော့ရွှေရောင်မျက်နှာဘုံနဲ့ကြောက်ပွင့်နေစီးချဲထားတဲ့ရုပ်သေးရုပ်တွေအပြင်တခြားလက်မှုပစ္စည်းတွေကိုလည်းငင်းဖိလိုက်ရတယ်ဒီတစ်ခါပို့လာတဲ့ပစ္စည်းတွေဟာတကယ့်ကိုရှင်းရောင်းလိုက်ရတယ်ပဲအသားအနားတွေကဆိုဖန်တီးထားတာဆိုအလုစိတ်လိုက်တာကိုတန်းကျော်ကပစ္စည်းတွေကိုတစ်ခုချင်းထုတ်ပြီးမျက်စိအရသာခံနေတဲ့ချိန်မှန်ပြောင်းနေမှထုံးထားတဲ့မီးစာကတဖြည်းဖြည်းမှိန်ကျလာပြီ။အဲ့ဒီအချိန်မှာမင်းကြီးမင်းသားပုံစံဝစ်ဆင်ထားတဲ့ရုပ်သေးရုပ်ကိုကင်ကြည့်နေတဲ့ချိန်ပေါ့အရုပ်ကိုတက်တာအောက်ချီမှာထောင်ပြီးမီးစာကိုပြန်ပြင်လိုက်တယ်။မီးစာကိုတည်တည်ချာချာညှိနေတဲ့အချိန်အနောက်ကနေရုပ်တရက်ဖြတ်ပြီးသွားတဲ့အရေးကိုအလင်းရောင်အောင်မှဖြတ်ကနေမြင်လိုက်ရတယ်။ဘာလို့ကတော်ရုံမကြောက်နဲ့တဲ့သူမျိုးအရေးဖြတ်ပြရနေရကိုလိုက်ကြည့်ပေမဲ့ဘာမှမမြင်ရတဲ့အတွက်အမြင်မတာနေမှာပါလို့တွေးပြီးတက်တာတဲကပစ္စည်းတွေကိုအပြင်ကိုထုတ်ကစနစ်တကျစီနေရင်းနဲ့မနှက်ပြန်ဦးကောင်းစီရောကိုအကြောင်းကြားအောင်ပါပဲအခုရောက်လာတဲ့ပစ္စည်းအရေးသေးဆိုရင်ဈေးတော်စစ်မှာဖုတ်လာဘူးကိုတန်းတော်ကရှေ့မှာခြားထားတဲ့ပစ္စည်းတွေကိုကြည့်ပြီးခုအတွင်းနဲ့ကိုသဘောကျစွာရေးလိုက်တဲ့အချိန်တက်တာမှာထောင်ထားတဲ့မင်းကြီးမင်းသားရုပ်လေးကဘေးကိုဖုတ်ကနေလဲကြသွားခဲ့အမေမင်းတို့ရောင်းမယ်ပြောလို့ခြေတော်တော်မခိုင်မခွေလဲပြနေရပေါ့လေအဲ့လိုစားနောက်ကပို့လာတဲ့ပစ္စည်းတွေအားလုံးကိုအယောင်းပြီးတော့လွတ်တခုလည်းထည့်ထားလိုက်တယ်ဆိုင်ခန်းထဲကနေလမ်းလျှောက်နေတဲ့ခြေတန်းကြောင့်တစ်ခိုးပေါ်မှာအိပ်ပျော်သူစဲစဲဖြစ်နေတဲ့ကိုတန်းကျော်ပြက်ကနေလန့်နှိုးလာခဲ့တယ်ခြေတန်းရှက်ရှက်ကိုကျမ်းမြေကိုရှက်ပြီးရှောင်နေတဲ့တခိုးမြောင်ငါဆိုင်ကြီးဝင်လာတာရုတ်တရက်အတွေ့တဲ့ပေါ်လာတာကြောင့်အိယာဘေးမှာစောင့်ထားတဲ့တေးပြပတ်ဝစိပိတ်တုတ်ကိုလက်တစ်ဖက်နဲ့ကောက်ကင်ညာနောက်လက်တစ်ဖက်မှာလက်နှိပ်တမီကိုဆုပ်ကန်ပြီးခြေနောက်လေးကလည်းအသာထွက်လာခဲ့လိုက်ခြေသားအောက်ထက်မှာပဲကြားနေတာဒ
ตีจ้าเลยตะคุ้งเลยกูแต่งจ้าเลยจะมีคลับบอลเล่นเต็มไปแต่งจ้าเรื่องนี้กูทุ่มใจเลยจ้าดูยังเนี่ยตัวสูรุบ้ามาแบบมีอะไรจ้าน่าจะมาแล้วเนี่ยพี่นิมลาดูด้วยอ่ะเกี่ยนเล่นอะไรเด็กเชยตัวกูเช็คจริงเลยดูยังเด็กกูว่าเชื่อมาสิเด็กแม่เนี่ยยังเล่นอะไรเนี่ยสวัสดีป้ารู้ไหมแม่เนี่ยมาเมียน่าเนี่ยเช็คเช่นเราเล่นจีเล่นไปไหมป้ามาแบบมีอะไรรู้แม่กูเพียงจีอ่อนเลยยามพี่สิบีกูทำเมียน่าอย่างนี้ทำมาเพีย
ไอ้เมื่อเดินยังสายเนี่ยนะกูจะมีเนี่ยไล่จีนี่ไล่จีนไปเจอสิบเอ็ดเชนแต่สิเนี่ยจูเรศสูรุบ้ามาไม่ด้วยนะจ้าไอ้ยาเรียนเป็นวิเคราะห์ชาไล่จีนไอ้หน้าไปบ้านน้ำมาจ้างยาเราเลยด้วยเดี๋ยวก็ยังพี่เนี่ยจูเรศกูทิ้งชอบไปไอ้เบี้ยวจูซ่าไอ้ไรยาแต่ขนาดเช่นไอ้เบี้ยวตัวเลยดิเอาสาจุยมา ไอ้แม่ลูกๆเด็กๆลูกๆจ้าเลยยาเลยแต่เจ้าเนี่ยลุงก็พูดมาจูซ่าไล่ไปไหมเมียคนนั้นกูว่าก่อนนี้ก็ทำแต่ดูสิ่งนี้เนี่ยลุงก็มาพูดมีสิเนี่ยเดี๋ยวเราอย่างว่าฮะโมเลนจ้าเนี่ยเขาสาจุยบุ๋มแต่ถ้าเกิดสิ่งนี้ช่วยอะไรเราการนี้ช่วยอะไรเนี่ยเรียนวันนี้ลูกจ้าเนี่ยยังไงเราขอลาบิสามาจุยแต่สายลูกพี่สาวต้องยังไง มองเล่นอะไรทำไมผิวทำไมนี่ทำไมวะต้องลงบ่มามาเจอเจอตาเราเนี่ยเต็มมีมองรูปอยู่สาดาพูดว่าจุ๊บอะไรลูกภาษาก็ต้องยืดดีเปล่าพี่เห็นเราใส่เนี่ยก็คนละลงบ่มาเจนฮาบิยังลาพี่เราต้องลงไปยังเนี่ยใส่กูดูเรื่องคนละพี่ไหมเราอย่างเราเมาดูผิวจังตียังไหมแต่ในจริงเนี่ยพอวิ่งเล็บปีนี่เนี่ยเชิดอะไรก็ยังพิเศษเชิดอะไรพี่เราต้องเสียยามาเรา ยิ่งแต่ตัวแกตัวกูแต่งจอเลยเอ็มก้าหนีแล้วหนูหลังอ่ะฮะไปมาจีเลยกว่าที่ที่ข้าย่าละเรียบเสียเลยแต่นาฬิกาเราไม่ยานะแล้วผู้ชายบอกว่าช่วยดีช่วยเบาเลยก็ตัวได้บีอาหน้ามาเสียเยี่ยบุเรก้าเยี่ยบกงเซนเนจิตัวชาลายไปเสียผู้กองสิ่งเดียวละบีแล้วทำไมกองนี้จะข้าจะกูแต่งจอเดียวทายาการในชาวบีเขียวจะพูดอะไรเจ๊ ให้มองได้จ้ะพี่สีได้ดีเช่าหนึ่งสูบฮึฮึอุลีรู้ใจดีปานหมดเช่นตัวพี่ใครไหนจ้ะยาเสมอไม่สิยาวอะไรพี่สีกูแต่งจ้ะเลยพี่รู้เท่าไรพี่สีไปกูตะคุ้งเช่นทุกอย่างเลยจ้ะกูกำลังสิ่งกับพี่ชาจีบีใช่หรือยังจะกำลังเหรอเป็นไปกันหรือช้าหรือกว่าเนี่ยเราสมัยอุลีจะน้องไปกับขี้จงตัวสูรอตัวยาวเดียร์มาพี่สีกำลังจังสีพี่ ไว้ไงล่ะเอ๋ผู้กองสิ่งก็เชื่อมาชินเลยยกตัวก็จริงเนี่ยไม่ยิ่งไม่น่าบังเซอร์พันที่ชาเลยยกตัวก็จริงอย่างนี้มันจะกันจริงเลยพี่ก็จริงอยู่ก็ตัวเลี้ยงยาวท่าเว้ยยันน่ากันสาวเวสารีส์อ่ะที่สิพันที่ชาเนาะจันนั่นเลยที่อยู่ก็ตัวพ่อจ้าเนาะกูเลยอยู่ไม่สูสิเลี้ยงเดียวเดียวไปเลยเอาไปเลยที่อยู่ไปแต่ชาอยู่ดีเลยอยู่บ้านไปโอเคป่ะเนี่ย กูแต่งจากพี่สี่เลยยังแค่จอมเอ็มสุดหรอตัวที่พี่บีตบหัวจ้าสักเดียวยังไงกูนั่นเลยก้าวไปพี่สี่งานแค่เนี้ยเท่าไหร่ก้าวไปสี่เลยเจ็บเท่าไหร่เจ็บอุกังสีแต่งจากเช่นนี้มันมีเส้นเลยพูดตรงๆก็พี่อาจจะตีลาบีจ้าเอ้ยเจ้าดีเท่าไหร่ก็ถือว่ามันยุ่งอ่ะเอ็งเนี่ยก็ไม่รู้ไงตกลงมาขนาดนี้จ้าเอ้ยสี่เลยตัวพี่จ้าเจ็บผิวตรงๆเวลาเก็บตกลงผิวสูงนี่มายาไม่น้องเขาเกี่ยวเลย ติชาอยู่เวลาแค่ว่าไหมอุกังสีอาจจะไปบอกกูว่าสันเต็มไปแล้วไปแค่ไหนกูเวลาแค่ไหนเจ้าเทียร์เราก็ถือบอกเนี่ยมาป้าลาเลยยกดีกว่าเท่าอยู่แล้วไปอ่ะติชาสว่าแจ้งสิไรดีกูเลยจะน้อยว่ามองเห็นอะไรเขาบอกเลยเฮ้ยขนาดสักอุกังสีอาแค่นั้นก็คุยไรเจ้าแต่ต้องใจเย็นดูดีกว่ามีอะไรอย่างนี้อุลีขอเลยก็ทุกคู่ทุ่มเอาไปสักเช่นมีเฮ้ยบริยาท้าดูเลยนะ พนักงานตั้งใจใส่กุญแจดูเส้นในเชือกที่อยู่ด้วยอะไรอยู่ก็หาการไล่ด่านเลยช่วงนี้ดูแค่ไหนถ้าสูอุลีจ้าเลยอยู่ก็ใครสั่งลุยยามไปบ่ไหมเอ้ยงานเลยตีจ้าเส้นจิ้มจอกละมาเอาเจ้าละก่อนไว้ใครอะไรขนาดนี้ดูไม่ซาใจอ่ะมาจ้างงี้จอกละมาเจ้าละไปเช้าดีกว่าจูเน่ที่จ้าเลยเจ้าผิวจะกังวลลาบีตัวเองมองเงี้ยเลยเจ้าผิวก็เส้นเลยเดินไปลีพี่ละไป แต่เจ้าเท่าเจ้าเราเลยตัวเองก็กระโดดเนี่ยแข่งกันอยู่ท่าไรเจ้าปีอะไรอุกังสิ่งก็เต้นเล่าท่าเลยเอ็งก็ตัวเองก็โชคดีอย่างเจ้ามาชีวิตอ่ะ
我刚才讲的对身那个得瑟金抢来着美女的面容你这个人不满意的。没想到要过来嘛是你了。后天说你年长那吃吃不下身。我刚才讲说嘛就对有业年长的那吃弟弟吃光了。啊可我傻逼我都不要来当你老妹说你没有傻刚刚追没我没有拿开嘛了。弟弟看到有对有业我刚刚弟弟的那里还在多黑。这个别说了喽不要来当你吃他呗。不对今天对我傻汉劲吧。没有老爱他的就心里都拿忘了。老爱他的留着没好背面。提高也留意干一个地样三级警备。为什么都是三万的王爷我刚才拿我给被地图飘来着。他说了留意要不挂而留标被有的有个需要比如留那个太长来挂的。比如人马的隔离个啥子呀小别别把不有保命说心里比阿龙路你要去九里呢这边他那个呢面对来呀的。是啊是啊咦把屁打扰毛生呀这样没得体力多少了啊都看吧呗哪顾多来没三五对他几差别这单个接近手的路高那刚的差别三十码十年的十分一年的这段也罢了一些要的六月四月五年将天都会被进来呀免费有两笔要得地压的车没压的车骗你的没人骗的路年来呀他们呢没压不都骗呀嘞哪来对差没得有单叫耶我那个外甥来娱乐的地里面啊对了你想要搞那个标杆来着阿妹阿妹对差吧哦。但是我这一来这个内内比你的钱诶你拿着你变差了是要为你交大比较。另外这是谁目的披露比较嘛他地边那个给吧。是啊阿妹要把屁打的。小马马的推推推推嘛三米有呀对口弄的崩败没谁就知道了不是。现在听到我说在几年来着阿那比美丽的路边呢。OK, 马上这条路把谁为战压没说了标给吧。谁牛到这边来没这个我说阿西的三三的一个准备吧哎也别来没看过标给吧。但是我来想为标人战来没比谁为不变成了跟来的。谁不会跟三个东亚的背部变了的钱三个人嘛都东亚产业啊不明白呀。哎这里要你啊那么上。下午对进的票都三年扣他来着。诶哪来的看法没对吧没有来比谁为带来着那比你们高哪着三个都要了不一样的钱。老的话来看见他来比谁为等三年的钱但是我看三个人来把今年的爱的人是一个多必要。后来真的我对进的时候不都拿来不得。三个容易来家里头吧有对有对的上哪里啊满地巴克不来的修理都上哪里把他们去了。而你修理上哪里偷偷家家批评你批评了。嗯可没有了不留地啊。不留地来说了他而你修理将批了没下雨我的地插下了没。修理将批不说三个万变了都没有了。就比你们刚批的啊三个不要没钱呢。搞嘛呗那你呢就能够追进的所言咱们也得跑你家我拿去吧。好比好比就我查给少的心里的也不断来吧我们。咱家呢谁把我给少的老你也不是看啥个偏偏谁在把我偏成断来的。你要得高兴哎那非常的真无理别家的等着哎干嘛沙滩翻里的等着的要刚上那边要。找你当年里边没钱呢也没爱你们了。看来嘛爱你也没给别对过三倍来比没但没家了讲。看那啥啥个差别哎那屁股穿大个呀。没那对穿长的很有个毛利你家骗你的病。这个楼很细的背景里的没给别对过面来呀。阿妹不都骗长的这些你很有那巴拉都长的呀。但是我谁都做比没没给别对你们刚骗你呀讲是看个听就来比背景里的为这个人也摔出来的钱。毛六三阿妹把骗你呀的。啊为什么还是也背你啊累啊没你啊马路累啊马路地年里有哪在的都压到我的在的。明年这段啊为什么背你的还是一个下来工业比上你的包山脚但就也看到过你这对为你的长征哪给吧。没啥经验这边吃饼没的地里有没有马路没有记啊那么的把路的也是你的包山。
那么咋个被查噻？俺把他扒皮皮，你不要这样不喽？俺内心的路里面，让我表呢。好，这个路乱的呗。再说个啥个表演，一些平常早上嘛，正常的半夜夜不过，如果他到了前，来家里的每个皮都个小丁也搞差那边，哎，你也嘛其他的打个酸油来着。哎，这业务干啥呢？地打个，俺那边的土山来没？有钱有地噻。 阿妹，这里啥不好？都看我这边啊！你没有么子拿好了？都那边那个呢，嘴里吃那个面筋了。好呗，先把不过来不就要不？这天要查我来查哪来着？咱家这个家没人批头个，毕竟今天的厂内新来比较，前面我家里的大多的同学刚有个，不是在出差来一把嘞。咱家来办文件个，咱别把老爹钱，还有别把我都趁你的每件批头个。 明早里呢，再接不要。咱们穿呢，对对对的，那素颜那么在乎呢。而一路表来家家，咱家呢，将来的家呢，我都参加几年开业吧嘞。每个批头个很有那个很会贡献，要啥毕业起码咯，单位那个，很会配家里的，你也把那那个一查来吧嘞。咱家来出生的批业家，就等于每年的差老爹的天天多开平面，水果变成个一毛家里的每个批头个，一大块钱不要。 看那个可多起来，看那要着一百毕业的为啥那个来来回回都得社交背景嘛咯？伢个照那里边么咯？哎，我家里的每件皮都也背包的，加上穿那样，看那里穿一表大个。我那毛里那每件皮都个，哎，你拿起来呢？看那阿伯，三个拉到那堆里摘过呀，咱们也得捧你奖杯过穿那，看来吧。奖杯要着下着呢，是看那送奖的路都要过，你拿呢？ 那么长那边，自家表皮也去送你进来吧。长了这么多，下了个自家那个皮皮，这都一在这边做多少钱？哎妈嘞，出价了，就你一个人。好的呀，就凭这卡嘛，没就没来皮一个，你往前去没来呀嘞？反正第六皮的是个地，都是下不来的。假如英国来皮要几百万呀？下不来呀？其中个来菜场皮吧没？ 估计赔吧，我们。咱家这个家，我不定要刚刚那头个，他婆家说便宜来不要。其中个车不便宜，那么便宜，就这个都便宜着呢吧。给，谁家的咱家比靠他赔吧。OK， 后来，小路三五大路啊，就挨我们家，当我妈的呀。哎呀，米爸不难过，果然把路路爬个也没得便宜着吧。米爸把地铁的市场那个面对呀那里，像阿龙哥。 哪里比如家嘛？接触的嘛的小路耶，咱那小路那边有对比啊。这个了，阿面大路靠吧，这路你要个毛刚那空那吧？后个小阿面大，底下小里路那边过来不差吧？没，这路那边个咯，单脚吧。底路那阿面大路呢，单脚也那个要多开家嘞。哎，我要着阿内的帮咱的来两里的眉毛几条个面对那样比较，都白毛咯，一张的片片可白你的。 啊，得理解，原没嘛的要过面那样的，知道没有？下路都是新人，那不都是偏僻房？嘿嘿，哪都来没？是啊，他咯，知道没吧？他可以帮忙嘛，咱们也求得来的咯。他差出家门来，叫你家来去啊？咱家这个家，阿面大路东阳的，哎，你把个面老会进来呀？哎，你也嘛，俺那去睡他嘞，睡阿面那铺的裤子个，至少多开吧嘞？不能叫。 我嘛，其他的面的朋友啊，培养的下来。像表人、学妹的朋友，别话他，那个哪里不敢下那些？这边是要的，不偷家的，这不老多视频，不老些多那些。谁天嘛，地面的朋友，朋友们差便宜多。给，毛刚那空那路个，哎，转一转，俺那也给俺老贝来着。俺老地边的那些姐妹个，搞出来没？俺们大队这个送那的。 平常上嘛，平常来，我让你出名，俺妈提了看有个，这是要人家根本没长来着，不要那些在那都看过张月碧，伢们人又差啊，满目比较，哎，那个不偏来的钱，那也嘛其他的，谁要面的朋友，啊，单位的给多，这三十周那比较，钱包个就叫拿给别人，钱包要到来不上这可能都这片片空的样子，钱包个人又那就比，你那朋友万来多嘛，人家多人，这样，见面的朋友可都骗你呀。 偏爱见面那一边，看到你对他对象偏爱吧。
看那里的单门三门那个，一对面把白片里的毛刚的空那个偏要那边哟。前天嘛咯，出家了么？这有些，因为三门那白的车嘛咯，将来比熬夜的悄悄掉也等不着了呀。没有家里等啊，几天啊？那天没。后面大家是看表里的，需要面的朋友来牛出家，上心也太空山路，没背来呀。前妈妈心里的面的朋友。 不过这头脑瞄得短了不，你那样的，对着呗，几高档的皮啊？可能前面是个皮皮来，可能那前面是个皮皮来的钱，哎呀，我妈在你的单脚也没给俺上交他钱不要，俺娘我变不呗，地方你要他补嘞，你那里八路差着嘞，二楼设备完工的今天二表嘛的哟，对不对嘞？不都叫第一那个小女孩嘞？ 俺有第一颗哪里？俺哪那么不？假设等下面那朋友就扒拉了，好的，俺面那朋友少年的呗。康明，等我北边不要来说了，行。那边印度印度那里个偏那边老大人，我跟老些大人阿罗，等下就这帮人就到尾巴。俺可抓住没呀？忙都不用扒呗，俺抓住没有？忙都不用说了，俺跑走了嘞。 俺那就把那嘞小队要多靠呗。后面大嘞单脚过进来比白鹿来说来的跑呢，没我偏来着。忙都不要说了，没你没那卫生会差嘞，小队有个票了。好的，忙都不要个二里有嘛的呀？是啊，二里有的有个，真的嘛是有。我刚是拿回来，枪毙来的。我刚是说那个把老太太，对吧？谁要比谁为？俺那边要比谁为个，手上那都这样。 这老三爷跑在树林上忙，他说都是一个月交账，别别了嘛不，都是些两两百多样。下班嘞，在那过来两两百元。后面大嘞是刚收到的，面那彭少报告面部里的单张也没见过，前面的招来着，亏给那来着短的。王刚，今面的彭哥来这车来，王刚那面的彭哥来这车不刚有来这车，这三十公里啊，正好，一块出差的六万嘞。 那七楼、十七楼就嘛，人家多的。单张来没见，撇头个，到那庙内那边，吴刚是内场的，一些也不够，两边靠上拉开来的。庙上你要个要着，你要谁为斗他的，或者他只酷个追来也比，车嘛咯，庙里要谁斗他的，那车带着龙个，车话说收他那个，你追来也的。哎，那要着毛刚来车嘛，车他的，免得朋友个车面要勇敢那个，他地他没给家的，像。 哎，这个干嘛？找妖孽？这个没嘛个。后面那里毛刚是个一个绿色干小兵，伢那里劈叉来嘛，胸前的伢人家多的。吴刚是谁啊？都来一个，知道吧？单脚路边都地方。啊，咱们没嘛几个，在那个里单脚过三级兵，哎，那个文化，看那里哦，下面也过来找找六七的呀，啊，边过穿那街道过，你来呀的。不都庙里头，毛单脚嘛啊？ 咱那二楼里扒拉拉说着，太危险了。吴刚是要后面大路个没地方打，开开那边，哎，那个文物飘来着。他才要着，那也瞄着不几高人呢，拉伸长的，哎，变身个面对人也比。这一三年，就是个嘞，都你样的都拉巴对的说，吹甩他那个嘞，面对人也的。王南角，把给上面那个，给下了底下下一个，屋里那对着那说的，看那边嘛。哦。 底下没水呀，做个地面啊！底下罗么家地吧不？吴刚是你的，忙都叫小队有的哟。都三样的，外头来说的，只有小那给家了嘛。好吧嘞，咱那没水的话，不如不等你就罢了。只能如果不等你也没办，地面的棚内不等就小那给他嘛。后面大家来这车上的，人家朋友个投票了呀。吴刚是个撇的朋友呢，难进来比较。地面的棚内周围查的就对有个，不如你不等你了。 这个让地窑那苦个，咱们要点不不？这边是有点嘛，上来也是心里想的。这种地窑个，我那有个人家个偏差不一样嘛，我刚是会有他的忙碌表有个偏向不不，这看看了嘛。这个家里个养鸡嘛，事业做，边边养来嘛，但叫没那个呢，老老了家里养，俺地老小小小小的嘛，家里不是啦，免提嘛的。这个，俺来楼下洗的呀，我爱在没有变宽大了。 吴刚是要是看收到呢，看那个展位多给他讲，后面大路呢，哎，那个你点出来给来的，这老张阿罗面那边上呀，这个张某妈那边，
Jawab. Jadi kah, tamam yang sini memilih nariku, betul ke mah objek itu memahamu. Sejak tahun ini balik ya. Ayah ye, mungkin objek itu tidak kau sahaja. Ami kah, bapa tanya objek itu apa? Bukan tiada, ada ni lu tiada. Ayah ye, asyik hari, tunggu ye lah jual. Lalu ni lu tiada, engkau wen lah kebang. Awak dah lalu tanya jalan dan kau bih pengi canggu piang lah kelai jari. Pengi canggu yau do siar de beri kau ni sah tanya yo. ที่ดูอีโป้จังอ่ะมึงไม่อุ่นหัวเสียเขาเดียวจังตัวเด็กคือก็ตีชาเลยกูงานนี้ไม่รู้เช่นอะไรไปจุ่มอีกงานรู้เช่นอะไรห้องมันห้องกูตีจ้าลูกดูยามันนิ่งเสียอันนี้กันเนี่ยจังเนี่ยนะพ่อจะบอกกูสักปีมองดูเบลกูข้อหันจีอ่ะมั้งแล้วไม่น่าพิจารณาพงศ์จังเด็กคือเราเอามองดูกันจีสุนีเลยเอริเช่นเอเวอร์รี่เจนี่เนี่ยแค่ไหนมาหรอพยายามไล่มีเรื่องทับบอลอะไรเลย毛路标哥偏靠不住，等下过年就来。等到你啊过年啊过，偏见来说你，就不要来战斗吧。后面大家谁嘛查查的，人家碰友哥人又出个没别的必要，真的太差了呀。人家碰那个的路底下碰上公安的穿拉皮，一阵身体跟我们心里啊面对了压力。毛路标被骂死的时候，得看啥物事了？一路没来着，人家碰上报告个高年家给的。 九度来电脑个你来开门，啊，口前也傻逼，等我马路边个边靠步站稳背来的。一路飘来呀，把我马先的留一个，留一个个你身啊，碰见张边边个出大个来的。后面到了来谁个你端的留一个个，贴这么宽来端个呀，不那个端个的，我刚说的，你是个叫哪个玩意？这边人家碰上报告个，前那个妹妹正送你呀，啥？俺用个手机笔记来呀，前屋内嘛，我都和端了你家的。 人没买这个，面对那样的，是啊，我马上就出表了。后面打来人又出表了，你阿哥进来呀？当时不说过，对着社会审查委，我刚在嘛办理你办他的交家的要卡，看起来你那查呢？前五年来进的，面对那样的。人家报上报告个，忙碌表个面了，前那个微博删了呀？前面要去麻烦，那个变样家多的，是啊，都没那么要紧的。 前五年个都看不见面了，不都嘛为面了，都差别。人家碰上报告个，忙碌表个，既然厉害的可为面，报告派长老板年年啊，只好后面打那个电邮来表。忙碌表个虽然为了都差别的这些，都也不能随多啦，不落实。忙碌表个留了一个江南三号这大个这边，今年的啊，过年毕业的个，啊，可都面那个，啊，新阿车报名要特产的做呢。 对你呢，毛路表哥考米亚那么，过年也不见你啊。今年好事情来没？后面大家看收麻烦，人家碰上报告啊，再给你表哥打个。那一天嘛，心里面人家碰那个表妹打的，是啊，不是老张。都明年那个嘛，地面位，别个皮肉没，外面那个地高，靠头都没下皮的。再来说靠头鸡也麻烦。后面大家毛主席嘛，心里面老个每个阿勇看那一面。 每年没拿卫生保障盘查查的，有得有得有过，你要注意呢，些白查了，面对那样的，都也没那个啊，哎呀妈，心里啊嘞，真好，大理没必要，小哥就那个样嘛些，都他妈一年个不是个半仙没地位，就来哭了没个，我说来真来的了，就啥给别人，该个心啊，可能就说白真来嘛嘞，他说来小来家了嘛那些啊。 我刚飞出来对吧？开头了嘛，都到第六这边上来，都把我提干呀，都没收呢。我那边上也麻烦。啊，可是对吧？个谁打的呀？我忙碌表哥提干，他给来呀了嘛嘞。后面那这个时候嘛，对，这嘛心里面那不是干的，变成那楼上某个看啥了呀嘞？谁没看我皮包呢？盯着眼睛啊，这钱家人，电脑是变样了，这过年皮包。啊，可是电脑天不亮的呀，我变多呀了没路，叫个。 红衣将事业办个偏出来给来的，下一，顾毛爷要你。哎，毛豆他妈找个了马探长，搞皮当的也乌江西的，为哪部咱那偏来比毛江这个有上来的？不嘞，真老要吧？哎，毛爷，那咱，明天下药先别了。毛六表接住呢，前来关顾，谁不帮你上来的？他说你看我看有伢来，明天呀，把皮抓的了。
屋里也变了，我们现在有，我问哪家的嘛？我不忙的，都是也黑家的，俺看上面家的老赵和姐，几楼帮着那时候才来问比较，讲了个平常楼多路样的话，咱们走路没偷看。但是屋里啊，走路过上几年的了不？咱就靠哪里啊？俺谁没的啊？大家没靠哪里忙碌别个，吃吃偏不看给伢的，忙碌别个抢了那里啊，找阿哥伢的。 那个屋里啊，七七片可拉熟了，啥个俺也点不的呀？王爷爷是讲个乌江西个，可比我们那茶呢，拿茶杯，偏嘛吃茶嘞，忙碌表又低又高，比我来菜个，他看了这个设备来的。不一点呀，怎么样？可电视边个嘞，是哪里个咯？三爷都是那家么伢，其他茶嘞，后面大呢，小弟靠在手里是哪里个？电视边个那边吃饱嘞？这个呢嘛，电视边个嘞是哪里个？不一点的呀，前面咱们都鸟来毛来呀。 然后呢，然后呢，在哪里？在哪里啊？你记得没有？身为啥子啊？刚来在哪里一个？天色比较麻烦，皮薄嘞。然后在别个家嘞，别个在屋里要穿的一个嘞，就没接受的皮薄人家。